హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను మీతో షేర్ చేసుకోబోతున్న రెసిపీ ఏంటంటే జున్ను పాలతో కర్రీ ఎలా ప్రిపేర్ చేసుకోవాలో చూపించబోతున్నాను. అందుకోసం ఫస్ట్ జున్ను పాలను ఈ విధంగా కాచి దీంట్లో ఉన్న వేస్ట్ వాటర్ అంతా వంపి పక్కన పెట్టుకోవాలి. కావాల్సిన ఇంగ్రీడియంట్స్ అయితే ఆనియన్స్ ముక్కలు, పచ్చిమిర్చి ముక్కలు, కరివేపాకు, పేస్ట్ వాటర్ అంతా వంపేసి పెట్టుకున్న జున్ను, అల్లం వెల్లుల్లి పేస్టు. ఇప్పుడు ప్రాసెస్ అనేది చూసేయండి ఒకసారి. ఇలా కడాయి పెట్టుకొని కడాయిలో కొద్దిగా ఆయిల్ వేసుకొని ఆవాలు, ఆనియన్స్ ముక్కలు వేసుకొని ఈ విధంగా ఫ్రై చేసుకోవాలి. ఇందులో కొద్దిగా పచ్చిమిర్చి ముక్కలు వేసుకోవాలి, సాల్టు, పసుపు. పసుపు అనేది వేసి త్వరగా ఫ్రై అయిపోతాయి, అందుకని టేస్ట్ సరిపడా సాల్ట్ అనేది, పసుపు అనేది ఇప్పుడే యాడ్ చేస్తున్నాను. ఈ విధంగా బ్రౌన్ కలర్ ఫ్రై అయిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. పేస్ట్ అనేది పచ్చివాసన అంతా పోయేదాకా ఫ్రై చేసుకోవాలి. ఇప్పుడు జున్ను అనేది యాడ్ చేసుకోవాలి. ఈ విధంగా ఫ్రై అవ్వాలి. ఫ్రై అయిన తర్వాత దీనికి కొద్దిగా కారం అనేది వేసుకోవాలి. కొద్దిసేపు దీన్ని ఇలా మగ్గనివ్వాలి. ఇప్పుడు ఇందులో కొద్దిగా కరివేపాకు వేసుకోవాలి. కరివేపాకు అనేది లాస్ట్లో వేసుకుంటే ఫ్లేవర్ బాగుంటుంది. ఇప్పుడు ఇదంతా కలిసేలా ఒకసారి కలుపుకోవాలి. కర్రీ అనేది కంప్లీట్ అయిపోయింది ఆల్మోస్ట్. దీనికోసం పెద్ద టైం అయితే ఏం పట్టదు, జస్ట్ 5 minutesలో అట్లా అయిపోద్ది. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. మీరు కూడా ఒకసారి ట్రై చేసి టేస్ట్ ఎలా ఉందో చెప్పండి, కామెంట్ చేయండి.